সিলেট সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরীর উপরে অভিযোগ তুলছইন এক প্রবাসীয়ে। ই প্রবাসী অভিযোগ করছইন, তান মালিকানা জাগার উপরে বানাইল বাসা বাড়ি ভাঙ্গিলাইছইন মেয়র আরিফে। মঙ্গলবার মাদানে সুনামগঞ্জর দিরাই উপজেলার হাতিয়া গাঁওর লন্ডনী মোহাম্মদ জুনু মিয়া সংবাদ সম্মেলন করিয়া মেয়র আরিফর বিরুদ্ধে ই অভিযোগ সাংবাদিক অকলরে জানাইছইন। ই ব্যাপারে তাইন প্রবাসী কল্যাণ মন্ত্রী, পররাষ্ট্রমন্ত্রী, স্বরাষ্ট্রমন্ত্রী সহ সরকারর সাহায্য চাইছইন। সংবাদ সম্মেলনো জুনু মিয়া কইছইন, সিলেট টাউনর মিউনিসিপাল মৌজার সুবানীঘাট এলাকাত 60 ডিসিমেল জাগা তান ফুয়া আর খেশ কুটুমে মিলিয়া কিনছিলা। জাগার মালিক আরকান আলীয়ে 1996 ইংরেজিত ই জাগা তারার গেছে বেচছিলা। জাগার দখলদার আর মালিক হিসাবে তারা রেগুলার খাজনা দিয়াও আইরা। 2001 ইংরেজিত ই জাগার উপরে ঘরও বানানি অইছে। আখতা করি দামি জাগার উপরে বাদ নজর পড়ি গেছিল এক পক্ষর। তারা চক্রান্ত করিয়া নামজারি বাতিল করাইয়া মেয়ররে ভুল বুঝাইছে। সিটি কর্পোরেশনর রেকর্ড বাতিল অওয়ার বাদেও পুরানা রেকর্ড দেখাইয়া বেআইনিভাবে নানান কাম করা অইছে। গেছে 2017 ইংরেজিত জুনু মিয়া তারার নাম বাতিল করিয়া সিটি কর্পোরেশনর নাম ঠিক রাখার লাগি জোনাল সেটেলমেন্ট অফিসর সিটির পক্ষে অ্যাপ্লিকেশন করা অইছিল। ইনভেস্টিগেশন বাদে in charge officer Mohammad মাহবুবুল আলমে 2018 ইংরেজিত সিটি কর্পোরেশনর ই অ্যাপ্লিকেশন খারিজ করি দিছিলা। সংবাদ সম্মেলনো জুনু মিয়া আরো কইছইন, প্রায় 53 বছর আগে কোর্টে রায় দিয়া জাগার মালিকানা লইয়া ঝামেলা মিটাইয়া দিলাইছিলা। অখন হিরবার মেয়র আরিফুল হক চৌধুরীর নিজর ক্ষমতা দেখাইয়া ই জাগার উপরে বানাইল বাসা বাড়ি বুলডোজার দিয়া ভাঙ্গিয়া গুড়া করিলাইছইন। ই ব্যাপারে তাইন আগে কুনু নোটিশও দিছইন না, কোর্টর কুনু হুকুমও দেখাইছইন না। মেয়র নিজে বাদী অইয়া তারার উপরে উল্টা আরো মামলা দিছইন। আসসালামু আলাইকুম। আমি মোহাম্মদ জুনু মিয়া, সুনামগঞ্জ জেলার দিরাই উপজেলার হাতিয়া গ্রামের বাসিন্দা। দীর্ঘ 54 বছর ধরে সপরিবারে যুক্তরাজ্যে বসবাস করছি। ভাগ্যের পরিবর্তনের জন্য প্রবাসে গমন করলেও মন পড়ে থাকে দেশে। জন্মভূমির টানে দেশে ছুটে আসি। যুক্তরাজ্যে ঘর বাড়ি থাকার পরও জন্মভূমিতে বিনিয়োগের জন্য চেষ্টা করি। এ লক্ষ্যে সিলেট নগরীর মিউনিসিপ্যাল মৌজায় 7 শতক ভূমি দলিল মূল্যে ক্রয় করি। ন্যায্য দামে উক্ত ভূমি কেনার পর একটি বাসাও তৈরি করি। কিন্তু সম্প্রতি সিলেট সিটি কর্পোরেশনের মাননীয় মেয়র আরিফুল হক চৌধুরী সম্পূর্ণ বেআইনিভাবে ক্ষমতার দাপট দেখিয়ে কোনো ধরনের নোটিশ বা আদেশ ছাড়াই আমার বাসাটি ভেঙে ফেলে। নিরুপায় হয়ে অসহায় অবস্থায় একজন লন্ডন প্রবাসী হিসাবে আমি আপনাদের সামনে হাজির হয়েছি। এই মামলা যে আমরা যে রায় পাইছি বা রায়র বলে যে আমি জাগা কিনছি বা জিও করছি, ইটার ব্যাপারে কুনু জিনিস তাইন না করিয়া গিয়া, এই মামলা দাখিল করিয়া গিয়া without any court order তাইন গিয়া এই আমার যে জাগাটা, জাগা তনে আমার যে দখল আছে, দখল ইভাকুয়েট করে, ঘর দুয়ার ভাঙ্গিয়া তাইন মাটির লগে মিশাই দিছে।